코골이는 단순한 수면 방해가 아닙니다. 건강 문제로 이어질 수 있는 신호죠. 우선 자신의 체중을 관리하는 것이 중요합니다. 살이 찌면 목 주변의 조직이 늘어나 호흡을 방해하니까요. 두 번째로 수면 자세를 바꿔보세요. 바로 누워 자는 것보다 옆으로 눕는 것이 효과적입니다. 세 번째로 알레르기를 관리하세요. 알레르기 때문에 코가 막히면 더 심하게 코를 골게 됩니다. 마지막으로 수면 환경을 점검해보세요. 건조한 공기는 코와 목을 자극할 수 있으니 가습기를 사용하는 것도 좋은 방법입니다. 꾸준한 생활습관 개선으로 코골이를 줄여보세요.